아이들의 웃음도 저 햇살을 보면은 아무 것이 아닌 듯 생각하지만 작게 보인 그 웃음이 내 마음을 편하게 해. 그런 찡그린 얼굴 다시 하지 않길 바래. 길가에 걸어가는 아이의 천진난만한 웃음이 봄바람에 더 살짝 웃고 있다면 너에게도 마음이 아이 같은 마음이 그런 마음 속에서 동요라도 부르면 그런 날이 오기를 기다리는 내 마음은 너무나 어리고 유치하다고 너는 비웃을지 모르지만 아이처럼 정답게 웃어주길 바라는 내 마음을 안다면 나중에도 웃어봐. 안 그러면 지금이라도 웃어봐. 너의 편지 받아보면 나에겐 눈물이 말란 줄 알았어. 내 편지 받아 읽으면 나는 황무지 같은 마음을 읽어주지. 지친 나의 하루를 너의 일기장 같은 편지 보며 얼음장 같은 내 마음을 녹여주지. 너에게 메마른 듯 했어도 그 눈물이 흘러서 너의 편지 속에 아주 고운 비가 되어 내리고 너의 편지 속에선 아주 큰 사랑의 나무가 자라네. 어린 아가에게 깎은 어린 아가에게 건지 건지 짬짬 할 듯한 약이 걷고 뛰고서 그 눈빛 속에 사랑이 넘치고 장난치고 하다가 청년이 되어 어른이 되어 각각 뿔뿔이 날개 달고 날아갔네. 완전히 완전히 자기 세상인 듯 착각하며 살아가네. 그러다가 나는 이렇게 살았노라고 얘기하고 싶겠지만 이런 힘든 세상에서 이런 힘든 마음으로 지쳐버린 사람들 모두가 하나, 둘 생각하겠지. 내쉴 곳은 어디요? 그대 가는 길에 사랑이 나
아쉬운 말은 하지 마오. 마음속에 담겨 있는 그대 깊은 마음은 그대 얼굴 위에 나타나서 햇살과 함께 바람이 되어서 나의 가슴에 밀려와 푸른 잎 푸른 가지로 나에게 꽃으로 피어나 나의 작은 가슴에 이 큰 지구를 안고서 걸어가라 하네. 그대가 알았던 작은 씨가 언젠가 저 하늘을 가리는 큰 나무가 되어 열두 사람이 팔을 뻗어도 닿지 않는 큰 크기로 자라는데 그대 마음속에 있는 작은 씨는 언제 자라려는지 내가 기다리고 붙었고 사랑을 주길 바라는지 그대 생각하며 그대가 점점 더 자라게 되길 바라는 나의 마음을 그대는 진정 아쉬우는지.